你跈佢兜人無用，該講壞人你等佢會講。𠊎無做壞，𠊎會驚人講壞啊，𠊎。該自家無做壞生事，無騙人，無出人，自家毋會驚人講啊。Asal佢做佢講，asal佢歡喜啊，就好了啊。差。啊，該啲肚你愛post買啊，asal無𠊎面頭前你，𠊎面頭前你有三個腳尖。該還也無客亂个人。該post人知道肚个，該真無客亂个話。啊，你讓𠊎面頭前來，啊，敢敢，啊，讓佢，啊，讓佢得重慶。這個無好理，大家開工多謝哦，這個無。𠊎都趕工人，𠊎都毋會做恁苦。啊，paling个工人講佢聽，哦，你寫兩萬做，兩萬做，啊，毋會難恁該。自家看人佢恁多人做無，係無啦？像啊，佢兜人个，佢做一趟人个大公司个啦，那頭家，那頭家啊。這係喊做construksi啊，恁大哦。這樣个毋知係麼construksi恁大个，我講，𠊎去到這，這个位所𠊎去到這，kira-kira這位有，sekitar有200零頭仔啊，樣講。Nyanyi lagu Hong Kong。這個你嘛，你baru masuk kok bisa atur工人。該atur工人也會難啊，自家看人去做。啊，自家又該看人去做，佢更加難死。你無看佢做，該佢難死哪，佢錯去哪，係無哪？啊，該阿妹毋好，自家咩咩好來，得好來。該頭家講你毋需要當，佢講你看人去好吧，佢講，哦，恁樣，佢講，好好好。該頭先𠊎聽著个，啊，惹來惹去，先講，該頭家看到𠊎，佢打電，講你會聽著，佢講，你看人好吧，佢講，哦，好好好。該時恁衝啊，容易看人，無閒錢，會得死。𠊎問𠊎咩手銬銬了，用看佢了啊？該看人做事話，咁樣啦。啊，paling咪聽著佢拿東西。啊，佢愛用，啊，佢愛餅乾，愛个餅乾，該个餅乾恁長恁長个東西，該你攝落落。啊，這个咪拿分佢用啊。啊，師傅也得mandor咯。該係mandor無？𠊎今日𠊎gaji係差毋多啦，呀。啊。係講你做8個，頭先𠊎做多個鐘哦。7點去，7點去開工。7點去開工做到，頭先6點半啊，該多少點鐘？啊，頭先啊，6點半。6點半佢問𠊎愛OT無？佢講，𠊎講愛OT。愛OT，𠊎講愛OT，講你7點半你行上了，講你看到講。你這𠊎行上也無半隻人啊。無辦啊，人佢兜都吂上𠊎五人。哦，𠊎無OT，𠊎落水啊。佢兜煞趕了，𠊎講。佢兜會知𠊎nomor咯，𠊎這nomor會有人知咯，寫手啊。這講𠊎這nomor會有人知咯啊。你兜愛來做事，呀？𠊎介紹一隻人都500箍，愛你來買咩好咯？啊，𠊎可以講你聽，這公司有意思。啊，你愛坐飛機來，假如你無來啊，𠊎會講𠊎頭家聽，喊你買票分你來。啊，老實講，來到這兜，來到這係講變，係講來到這變一個社會到這，這這个个這變一個社會這，來到馬六甲這。又無水， 頭家又仰个，又仰个，相對哦， 該工人愛頭沙拉，本來看啊，係愛𠊎講這沙拉，這無仰係𠊎講，你減下來要加下，你愛給𠊎講，𠊎做生意。 假如分你頭落去，一開沙拉，你翻頭啊，你今日會拆死啊，意思翻 啊， 恁多工个事啦吼。 你會按腳啲講啊，佢講𠊎會按腳啲啊，𠊎講你看毋識。Masa這58加59，你看毋識个時講，這58加59啊，佢用个LM1158啊，本來LM18還59，該變到對毋到啊，上下啊，搞來搞。 毋過講，該東西其實係麼个，佢賣个該種，該个fokus係麼个？ 啊，konstruksi啊，該人家做啦，喊到佢pasang aluminium啊。做啦，喊到konstruksi，喊到property，property啊，像 Berarti ianya property konstruksi ni bagian pengecoran。 毋係，該佢鑲个鐵，鑲个鐵。 哦，你bagian中佢搣。 啊，姐姐，姐姐，姐姐，𠊎今日來你開台來，𠊎本來想看。 𠊎分明哦，你bagian untuk講這个mau kerangka besi吧，意思个。該豬籠啊，該了嘛，該到樣話哈？ 咁會難，該个時先來叫啥講恁難學，開始落該𠊎講啊，𠊎坐來幾點鐘人。 有ukuran鐵个吼，愛該第一、第二啊，會得做賣鐵，啊，會做賣鐵个吼，有該種，有該咩吼，有該standard个吼。 該个做个，該个版式beda-beda，係你用咩先，你會分佢搭落去先，頭那會爆个咯，無搞。 Iya，个噴泡有个有standard先kan，意思。 有，有，有大有細。 有賣鐵樣哈。 有細。該頭家下到啊，到尾你看到個，你會曉做，你講好識你bingung啊。 你做个幾多站个？哪裡還用个proyek兩個？ 你行，𠊎 lagi做到11站，還有个40，還有个用个，佢做40站啊，還有个30零站。 哦，你40站呢，你鐵落地下落到深。 該時咯，該𠊎樣來開頭啊，慢慢𠊎知，哎， 慢慢知吼，哦，該慢慢知，jadi你bagian，你咩bagian pasang, 咩意思，paku bumi mungkin你bagian kerangka pengecoran啊吼。 啊，𠊎無，𠊎 khusus 个佢係aluminium吧，aluminium beda lagi tu。 哦 ，𠊎 khusus。 Aluminium bagian dia tutu chang-chang ai。 毋係，因為佢个cement愛轉你，往擺人，往擺佢都啥kan用个放3000板，你也係用。 係吧，係吧，你bagian个chang个吧，你penyangga doang，你bagian係penyangga的哈。 啊，penyangga話係吧？ 哦，你咩bagian个kerangka besi，咩个tulang，哦， 哎，个tulang有个你愛做好來樣曉哦，無事。 Iya, maksudnya kan tulang kan kita mah kita tak了，意思。 Konstruksi, konstruksi, konstruksi. Iya, kan cukup. Kan cukup kan ye來鐵好無？ 哦，𠊎特特無來鐵，𠊎指點。 Iya, kalau nya penyangga untuk kau, oke lah dia balok ni bentuk penyangga balok supaya bisa dicorek kan, kan ngang ni meh dia nyong ti kan. 哦，該行𠊎个特特𠊎無浪超，該佢硬𠊎喊人改超啊樣。 哦。 Tapi你講該个東西也係咩啊，恁老恁狠啊，等。 Ya, memang berarti ka頭家，ka頭家berarti kok sa kok sa ya, kok sa kok sa proyek ada kong bagian鐵, bagian鐵, bagian simen, bagian simen, bagian congnya penyangga, ayo kok sa kok sa mi cak頭家咩啊？ 𠊎同你講咧，property隻頭家个話，佢意思佢个工人咧，𠊎 bagian 賣 bagian 賣。 哦，意思一隻頭家cuma你bagian khusus untuk tanganin dia生事，樣哈？ 啊。 哦，佢咩？哦，意思分明哦，bagian上磚，上磚，上鏡，上鏡啦，意思哈？ 啊，係話，係話，係話。 啊，哦，等你改改啊，意思variasi dekorasi tu beda-beda了，樣。 啊，beda-beda話，beda-beda頭手，beda-beda隻功夫呐，各啥各啥功夫。 Iya, iya, iya. 48間lumayan哦，好笑哦，最無分2年啊吼。 毋係分2年啊，6年啊，該係恁發啊。該係做mall啦，做mall啦。 哦，佢做mall，佢咩apartemen，佢公司个mall，佢當 apartemen啊，mall个apartemen啊，mall个apartemen。 Pasti佢大廈mall，當過apartemen，berarti 6年个。 佢放無到啊，佢放無到啊，一隻五間啊，突然間啊。 哦，意思parkiran，五間做parkiran啊？ 啊，五間啊，佢大廈拖上五間做parkiran啊，還安當過還照做啊。 Berarti係啦，佢sesuaikan佢个多間啊，佢嘛个apartemen多間呢，佢kan正辦个了。哦，你个朋友 佢嘛喊做有，嘛有喊做游泳池，你都要喊做kolam，喊嘛有kolam个名字哦。 Kolam renang？ 啊，游泳池啊，該游泳池還有闊有大啊。 大廈做到啊，乜像mega mall當過樣咩啊？ 當過像Fashion City樣啊。 哦，betul。哦，係啦，rata-rata pun mega mall，無，Gajah Mada，Gajah Mada咩當過啊。 啊，佢當過，佢就像新加坡个樣啊，這下佢樣撐有船个樣个，該𠊎都bingung了。 哦，berarti佢akomodatif kan吼。這東西係這大project哦，這真正大project哦。 這大project，𠊎像6年做毋好，最尾有7、8年。 Berarti你也講樣，你頭家破格你有發个係个真頭毋係哈？ 真頭家話，你會按南愛咯。 無kan意思biasa kebagian anto意思bagian tiap bagian makai mungkin你會你anggap佢頭家，tapi kian就真頭家biasa樣咯， 不？無，佢話，佢別人話，佢project話，semua佢話。 Berarti你有機會不？ 𠊎又毋係無機會，𠊎最有機會个啦，世界上啊，𠊎同你講。 Iya，你無點點你TikTok你BBCC，食人上後了樣。 哦，因為𠊎愛搞生趣，搞happy。 Iya，OK啦，搞生趣好，tapi你無像王林樣搞到落心變到。 你不敢分你嘛，你啊，看𠊎分你無，看𠊎啊。 毋係，𠊎意思可以，tapi無樣搞到你个經驗，意思往擺你有個安樂無到家族恁樣kan，哎，你變到又講跌落去啊，意思無sampai terjadi。 你啊，𠊎會坐無家，會坐飛機，𠊎像𠊎有能夠了啊，含𠊎會。 有，kalau講一頭个本事，兩樣个project講untuk 6年个project，講一隻gedung，該係毋係細類哦，呀，該係好多大哦，好。 該工人啊，也講百個隻啊，𠊎同你講。 百個隻个跌落府。 還吂夠个，還落了，慢慢轉去了。 該百個隻mana夠，40零間luasnya，該上千个工人。 愛落該50零个工人啊，佢毋愛尋啊，𠊎頭那昏昏个喲。 係咩，係咩？你講，哦，你尋工人一頭家喊，tapi你賺你2500个買鐳呐。 哦，因為佢兜儕會無護照啊，𠊎兜儕家己做咯，做到𠊎乜愛賺咯，係無呐？ 你毋會賺了鐳了，你啊，機會在天吧？ 喵喵喵喵。 你都係做一趟講，佢都做工个人，都乜會出去做工，為到穩做穩樣个工。Dasarnya pasti佢苦咯，哦，無个ekonomi佢樣會愛去穩啊，福。 恁樣毋曉，𠊎兩班𠊎賺得真袂過，夠無十腳毋曉啊。 你賺幾好，毋好恁猛賺，加上一支做有樣个賺恁可以，你就去講。 毋曉，毋曉，你特特會辦，跟你來賺鐳吧，來賺。 你啊，意思加上做有了樣个辦，毋好一先保當佢恁衝啊，意思跟人个東西應該想咯，你跟啲啊，班人好，無知識啊，福。 𠊎毋會知吧，你啊，向來賺鐳，你都還分𠊎保當你話，𠊎毋會知吧。 𠊎當辦不係，𠊎係無相干福，𠊎意思甲你樣聽到你係有人會考慮兩輪，你係分阿福賺甲，有時有人無買現咯，意思袂樣無？ 無買現，你無做，𠊎無求你來，udah selesai。 毋係的，今日頭家講喊你去，嘛，等於想你圖無，你做得分你頭家老福。 哦，清楚啦，因為𠊎參一隻人來，𠊎愛有一隻pegangan啦，無甲你做到苦，這我都是啦，那不行啦。 你揸个passport揸到來先呢，tapi kan你知了puasa你無聯絡咯，無聯絡，分人知道。 兩班𠊎都愛賺啦，𠊎介紹人來咯啦，介紹人來賺，你𠊎無賺得到買。 2500多叫佢做，你計𠊎問你先。 2500老少10條，還有你強強做，一隻月你都辦得無事情。 一隻月做到10條樣哈？ 可以做到，可以。 Berarti像去你按做，該10條台拿分你先啦吼。 哦，清楚啦。 對對對對對。該忙去做事，先拿鐳分你啦，你也分人去，想一想一下。係講到保當，袂過獎無付，無意思，𠊎台10條台，先拿分你付了，𠊎做事了，付10條，那是會恁痛都無付。恁同你無做，一陣你全部有。 𠊎意思就別樣啊，日日日口可以無意思啊？ 日日來口臭，搞到人數跟著，但你無尋𠊎啊。 也都口啊，意思都口樣啊，係無啦？ 無𠊎恁樣口啊，一隻一就口500啊。 哦，樣會啊，樣可以，樣好，𠊎意思樣可以，𠊎你懂意思，𠊎愛去，你按呀，你𠊎愛退20，無，2500口樣退正正去啊，都好啊，你樣來，咩樣啊？ 咩咩咩咩咩。 哦，咩樣吧，𠊎懂你意思，愛做事都2500來，啊，樣無事情樣曉，都口都無事情好。 無都口啊，一隻一口500啊。 哎呀，你講愛做有，你也講做有。 你無呼叫𠊎佮你做啊，𠊎樣本定𠊎也都你來啊，你話也你𠊎口你2500啊。 哦，呼叫你當中哈。 你無呼叫你，𠊎做分你，你無來，𠊎分你樣本定你來做事啊，𠊎口你。 你不可以啊，意思佢定佢呢，口2500，包做輔導，包飛機票。 哎，包手。 有包所費無無啊？ 包手做一下啊，毋會丟啊，你到你2500啊，你毋會丟啊。所費，所費，𠊎毋會丟，樣本定𠊎有得包手，你來到你啊2500啊，你莫追，你無出到啊，你無先帶人來去啊。 哦。 聽識未嘛？ 聽識，嗱，第二先，二先你也分𠊎做輔導咯，比佢講樣咯。 定著啦，該你無呼叫，𠊎咪先恁樣做咯。 哦，你實有人無呐？意思都講做輔導。 𠊎來去尋人，來去尋人。 哦，有人啊，就你行了，意思你來做輔導，來尋𠊎了，樣人。 啊，因為驚到，因為毋愛聽我忒衝啊，因為毋愛，哦，有啦，無求 你。你如果有个人哦，你莫講𠊎記你不然，你輔導做到會分你騙手哦。 恁樣無，恁樣無，因為𠊎問他有个人。 你有人啊，你還下載你上訴啊，你啥意思做个處理啊，意思哦。 啊，人有在百步間啊，過出間應該行了，扯皮。 往擺一隻。 毋係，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 別的。 啊，到百步間啊，先咯，毋係哈，毋係哦吼。你到佢哦。Tapi你把握好，你也你馬拉加吼。你馬拉加，你KL个去到幾好？ KL毋會，半個點鐘坐車，火車。 啊，哦，坐火車哈，kereta cepat哈。 哎，kalau係你坐摩托，上1點鐘恁macet。 Berarti講上1點鐘從馬拉加咯，人去Unit咯，人去Seremban樣咯。 哎，kalau你愛來咩好啊？你愛來無？ 𠊎吂曉緊下，kalau 你講梆梆聲，𠊎都用個鐵灰你啊。 自家做事啊，不要講梆梆个，錯了，跟著做事。 𠊎看你啊，你人家想拗啊，也講梆梆啊。 佢想拗係講無顧講梆梆，講顧開，開到落尾想拗啊，無呢。 𠊎講你看到𠊎做，𠊎把你一句，你个講梆梆，𠊎用個鐵來切你啊。 𠊎啊，服，一天做工毋係1年2年，哎喲，自家出世都做工个人啊，做工也做恁久了，知啦，半後咯，人做工。 聽𠊎無？係啊，聽𠊎呼叫𠊎做分你，愛聽𠊎無？ 𠊎吂曉決定，做麼發下來先，係無啦？ 𠊎毋會講愛啦，你騙𠊎啊！ 𠊎無講愛，𠊎自家打發，你跟informasi。